돈이 먼저 드세요. 저거 먹을게요. 감사합니다. 50명. 남산 케이블카? 안 타봤는데. 남산 크기하고 비슷하다. 남산 크기하고 비슷하다. 남산 크기하고 비슷하다. 돈가스 먹었으니 남산이. 조용하게. 여기는 등산 시간이 좀 있을 거야. 여기 등산 시간 좀 있지 않겠어, 여기는? 아, 여기 한 30분? 아주 좋네요. 1시간 넘으면 힘드니까. 어디에 케이블카 내려서? 네, 등산 시작. 등산 시간. 케이블카 내려서 정상까지 왕복 1시간 30분. 1시간 30분이라는데요? 아, 그래요? 네. 꽤 되네. 1시간 30분. 잠시 안내 말씀드리겠습니다. 소지하고 계신 왕복 제가 승차권은 아까 지도를 살짝 봤는데. 내려오실 때도 필요하오니 잘 보관하여 여기는 주시기 시간 걸릴 것 바랍니다. 같아. 대둔산 안내방송 들려드리겠습니다. 감사합니다. 아니야, 난 밑에서 올라가는데 1시간밖에 안 걸렸어. 아 진짜? 아까 오버해서 갔어. 되게 어르신들 걸음으로. 남자분들은 빨리 갔다 오시면 1시간도 찍어요. 왕복으로. 왕복으로 1시간이 정상이에요. 산좀 타신다 하시는 분들은 대둔산은 해발 878m로 기암괴석과 소나무 등 수목이 어우러진 상태가 드러나 호남의 금강산이라 부르기도 합니다. 겨울? 여러분의 안녕히 바랍니다. 75년 3월에 국내 최초로 인근 바위와 입속대를 가로질러 만들어진 출렁다리가 있습니다. 금강 구름다리라고 불렀던 첫 번째 출렁다리는 워낙 출렁거림이 심해서 당시 대둔산을 찾았던 많은 분들이 나이 들어 버킷리스트에 올린 후 다시 찾아와서 젊었을 때 겪었던 아찔하면서도 즐거웠던 추억들을 얘기하곤 합니다. 이어 10년 후인 1985년 두 번째 출렁다리가 다시 들어섰고 36년 만인 2021년 8월에 현재의 세 번째 출렁다리가 세워졌습니다. 완주 대둔산 구름다리로 이름을 바꾼 세 번째 출렁다리는 최신 공법으로 만들어져 안전할 뿐 아니라 출렁거림도 적당해 여러분에게 즐거움을 선사할 것입니다. 좋긴 좋다. 자, 출렁다리까지 왕복 20분, 127계단 삼성계단까지 왕복 40분, 정상 마천대까지는 왕복 1시간 30분 소요됩니다. 자, 내려가시는 배차 시간은 현재 손님이 많아서 수시로 운행하고 있습니다. 안전하고 즐거운 산행하십시오. 감사합니다. 아빠는 얼마야? 아빠 2,500원. 아빠 2,500원? 같이 드세요. 올라가면은 미안해. 이부적이에요. 여기서 찍어보세요. 로 눌러가지고 아까는 아까 불 들어온 거 봤는데 안 찍혔나? 안 됐을 수도 있어. 다시 내려갔다 와야 돼? 아, 이게
이게 하이라이트인데? 이 천국의 계단이 하이라이트인데. 그니까 근데 안 될 수 있지. 한번 다시 갔다 내려갔다 올지. 아유, 여기는 별 볼 게 없단 말이야. 꺼져 있었어요. 나 내려갔다 올게. 아, 뭐 절로 못 내려가요. 내려가는 길이 있어. 아, 다른 길이? 한 10분 정도 소요될 것 같긴 한데. 에이, 안 돼요. 계단 올라가기 전에 한번 확인할 걸 그랬지. 제대로 됐나. 나 1도 의심 안 했네. 내가 나를 의심했었어요. 아이젠은 갖고 있죠? 네. 이따가 내려갈 때 아이젠 필요할 거야. 아, 네. 겨울에는 그냥 무조건 겨울에요. 신발다리도 못 찍고. 아하. 정상석이 너무 정상석이 안 같아. 기념탑 이런 느낌. 맞아. 맞아요. 카메라는 부엉이는요? 귀여워. 아니죠? 이게 주로 보니까 잘못 가는 길은 아니에요. 예전에 이거 없을 때 알바 엄청 많이 했어. 길도 잘 안 보이고. 네, 그럴 것 같아요. 우리 전망대 설치가 잘 계단에서 빨리 가요. 앞사람 움찔움찔 막. 근데 다들 일부러 뒤돌아보고 즐기려고 천천히 가나 봐. 네. 살방이 아니었어. 좋다. 지금 이따 1시잖아. 좋네. 일단 대기야. 빨리 가는 이유가 여러분 안녕하십니까. 케이블카를 타고 올라오실 때의 설렘이 산행 후의 기쁨으로 가득하시리라 믿습니다.